এই বন্ধুরা, ও বন্ধুরা, ইন্নাল্লাহা মাআস সাবিরিন। এই সাংবাদিক ভাইয়েরা পেশাগত দায়িত্ব পালন করছে, এই সুযোগ দিতে হবে, এই সুযোগ দিতে হবে এবং সবরের ফল আল্লাহ আপনাদেরকে দান করবেন। অতএব চুপ করে শুনতে থাকেন, যতটুকু পারেন মন বাজান, আঁরা দলিল ছাড়া সুন্নি অলে হতা ন হয়। ওয়াবি অলে ফন্না উদ্দা ন ফরে, দলিল হত্তুন দিবো? এতাল্লাই ইতার মুরব্বি যিয়ান হইয়ে ইয়ান। মুরব্বি যিয়ান হইয়ে। মুরব্বি হইয়ে 4 দিনে ন গরিস, সালিশে ন গরিস, ইতে হইয়ে ন গইজ্জুম। অথচ 4 দিনে সালিশর দলিল কোরআন শরীফত নাই? আনাইলে আঁরা এনে গইজ্জি দিনে। এতাল্লাই হইদ্দে, ইতারা মানে দে মুরব্বিরে, আঁরা মানে দে কোরআন এবং হাদিসরে। ঠিক না? এইয়ান মনে রাইক্কো। এতাল্লাই আঁরা বড়গলায় হইত ফারি। ওয়াবি অলে এদুগুন মানুষ জোগাড় গরিত ফাইত্তো ন, আর ওয়াবি অলে মাহফিলত আরি আঁরার ডইল্যা স্পষ্ট হইত ফাইত্তো ন। মিডাইয়ে, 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 মিডাইয়ে হয়, অনে এক্কানা ভালা হইবেল্লাই যাইবে গই সমত তলদি ইতা বিষর লয়, দুধর লয় মুত মিয়াই দি যাইবে গই। ইনে জিন্দেগি ভর নবীর লয় বেয়াদবি গইজ্জে। শেষেদি গরি কেনে গরি, ইয়া নবী সালাম হই, জনগণরে বুঝ দি ফেলি। সুন্নি অল তো ইয়া নবী হইলে সুন্নি মনে গরে। তাইলে বউত ওয়াবি অল ইয়া নবী শিখি শিখি আইয়েরে মসজিদর ইমামতি লর। ইয়া নবী শিখি শিখি, হ্যাঁ, ধইল্লে বুঝিবা। শেরে বাংলা হুজুরে উগ্গা ধরি ফেলি। সানি খুনখারর মসজিদ হয়, নোয়াপাড়া ফতরার দইন্দি। এডে হুজুর মসজিদ ওয়াইজ গইত্তো গিয়ে। হুজুরর লগে 100 মুলইও থাকে। বউত জনে ডরে ভয়ে দঅর ন দিতো। এদুন মুলই হত্তুন ভাত খাবাইবো? আহা। তে ভাত খাইতো বইস্যে। মুলই উগ্গা লুসুর ফুসুর, লুসুর ফুসুর গরি তরকারি লই দের। তে শেরে বাংলা হুজুরে তরকারি লই দঅন্নান ফছন্দ ন গইত্তো কিয়া? উরগুমা মানুষ, এদু আন্দাজ ভাত খায়। তাইন লই দিলে ইবা ফছন্দ ন গরে। ইবা লই দের, তে গিরিস্তি তিয়া চাই রইয়ে। তার গিরিস্তি হদ্দে হুজুর, শেরে বাংলা সাব হুজুর, আঁই এক্কানা বেয়াদবি গইত্তাম মনে হর। হদ্দে ওডা গরি ফেলো না। হুজুরে হইতারে, মনর ভাব বুঝে। হদ্দে হুজুর, অনরে যিবা লুসুর ফুসুর গরি তরকারি লই দের, ইবা আঁরার মসজিদর ইমাম। তই হদ্দে ইবারে ধরি ন ফারি, ইবা ওয়াবি দেও ন বুঝি, সুন্নি দেও ন বুঝি, মওদুদি দেও ন বুঝি, ইবা অক্কল চালানোর বড় কথা। অনে এক্কানা এক্কানা ধরি দিতেন কই, দিবে কি? আদিক্য হুজুরে বলে, বাঘে গরু দিলে যেডিল্যা, হুজুর এডিল্যা ইতার মিক্কা চাইয়ে। চাইয়েরে হদ্দে, "হেই, মুলই, থিয়া, থিয়া, থিয়া।" হদ্দে, হ, আশরাফ আলী থানভী কাফের না মুসলমান হ। হ। ইতা বলে ঘুরি গিরি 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 গিরি। হুজুরে হদ্দে, "ওডা, আফিন বিহারী কিতাব চোর ধরা খাইয়ে রে, ধরা খাইয়ে। ইতারে তুসুরা বাদ হইতে, ইতারে তরকারি লই দিতে না, ইতা পাক্কা ওয়াবি হদ্দে ওডা।" খবরদার, ইমামরে তুঁই ওস্তা মুলই দে, তুঁই মুতল্লি অইয়েরে ইমাম ন রাখিবে। ফাঁচ জন মুলই এক্কানত গরি ইতারে আতিরি কাদাত দে দেড়িলে ফরীক্ষা দিবে, তই রাখিবে দে। আর নইলে নোয়াজ বেগ্গিন শেষ। ওয়াবির ফিছদি ফইল্লি। সালাতুন ইয়া। আইয়ো বাজান, আঁই কি হইর উনো। এবার সর মোবারক বেগ্গুন মাথার উঅর লই, ইতারারে কইদি বানাই ফিছদি আত বাঁধি লই যার গই। বিকট আওয়াজ দের, এজিদর বিজয়, ইমাম হুসাইনর পরাজয়, বড় গরি হঅ, নাউজুবিল্লাহ। দেখন নি? ইন হই হই নের গই, রসুলে পাকর একজন বুড়ো সাহাবা, নাম অইলদে হযরতে যায়েদ ইবনে আরকম রাদিয়াল্লাহু তাআলা আনহু। এশারর নামাজ কালাম ফরিয়েরে ঘুম যাইতো যাদ্দে, গাঁড়ার আগাদি ট্রাঙ্ক রোডর মইধ্যে দামেস্ক যার গই দে কুফাত্তুন ফুরস্কারর লাই। এই আওয়াজ উনি ঘরত্তুন বাইর আইস্যে, যেত্তে বলে এই আশ্চর্য ঘটনা দেখিলু। অবুক, হতক্কুন নুরানি সর মুবারক নজরত লইয়ে দে। ইন কেন দুঃসাহসী মানুষ, উগ্গা মানুষ 10 জনে মিলি হাডিলেও দাইয়্যা হাইয়েরে যেগই। আর এইউনে এদুগ্গুন নুরানি সর মোবারক হাডিয়েরে মাথার উঅরে ফেলি দিন, হডিল্যা নিষ্ঠুর নির্দয়া, অবুক ইন হন্নুল্লে, এন হইতে হইতে তেইত্তে এক্কান ঘটনা মনত ফইজ্জে। হযরত সাইয়েদেনা আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু আল্লাহর কাছে বউত হাইনতো দে, আল্লাহ রে, 61 কেজির মইধ্যে তোর নবীর আওলাদর গলার উদ্দি ছুরি চলিবো। আর তোর নবীর আওলাদ অলরে জহরাই দিয়েরে আবার শরীলর উদ্দি হাজার হাজার ঘোড়া দৌড়াইবো। আল্লাহ, আঁই বুড়া মানুষ, এ সমত হনো মোকাবেলা গরিত ফাইত্তাম ন। আল্লাহ, আঁই বরদাস্ত গরিত ফাইত্তাম ন। আল্লাহ, তুই আঁরে 2 বছর আগে মউত্তান দি ফেলিবি নি আল্লাহ। 59 হিজরিত তুই আঁরে মউত্তান দি ফেলিবি নি আল্লাহ। এইল্যা হই হাইনতে হাইনতে আতিক্কা দোয়া কবুল অইয়্যে দে, 59 হিজরির মইধ্যে তেই এন্তেকাল অই গিয়ে। সাইয়েদেনা আবু হুরায়রা, সাইয়্যিদুর রাবি, বড় গরি হঅ সুবহানাল্লাহ। তে ইবাত্তু মনত ফইজ্জে, আল্লাহ, আবু হুরায়রা হাইন্দে দে, এই ঘটনা অইবো দে না। অবুক ইন তো বেগ্গুন রসুলে পাকর আওলাদ। অবুক ইন তো বেগ্গুন খাতুনে জান্নাতর বাগানর ফুল। বড় গরি হঅ সুবহানাল্লাহ। তহন তে বলে ফিছদি যাইতে যাইতে হদ্দে, আঁই মনে গইজ্জিলাম দে, পৃথিবীত আশ্চর্যজনক ঘটনা অইয়্যে দে আসহাবে কাহাফর ঘটনা। কিল্লাই? ইতারা জালেম বাদশার জুলুমত্তুন বাঁচিবাল্লাই ফাআরর ভুতর গলইয়্যে দে, 350 বছর এডে আছিল। কুত্তা উদ্দো। এহন ইতারা 350 বছর গাতর ভুতর থাইয়েরে জিন্দা আছিল। কিন্তু ইয়ান আঁই আশ্চর্য মনে গইত্তাম। এন হইয়েরে তে মনে মনে উগ্গা কোরআন শরীফর আয়াত ফরের, আন্না আসহাবাল কাহফি ওয়ার রাকিম। এদ্দুর ফইজ্জন্ত ফইজ্জর বলে, ওই নেজার উঅর থাইয়েরে বাবলি হাডা চুলঅলা ইবা বলে ঠোঁট লাড়ি লাড়ি ফরদ্দে, কানু মিন আয়াতিনা আজাবা। ও নানার বুড়ো সাহাবা, তুঁই মনে গইত্তা লাইগ্গো দে আসহাবে কাহাফর ঘটনা ইয়ান বড় আশ্চর্য। নয়, নয়, আঁর গান অইয়্যে দে ঘটনা বড় আশ্চর্য। আসহাবে কাহাফর শরীল অক্ষত আছিল, কণ্ঠনালী হাডি ন ফেলায়, শরীলত্তুন সররে জুদা গরি ন ফেলায়। আর আঁর সর মোবারক জুদা গরি ফেলাইয়্যে, কণ্ঠনালী হাডি ফেলাইয়্যে। এহনো ফইজ্জন্ত আঁই উঁচাক্কল দিয়েরে, সহি সালামতে, বলাগত ফসাহত দিয়েরে, শুদ্ধ গরিয়েরে, আল্লাহর কোরআন তেলাওয়াত গরি। কানু মিন আয়াতিনা আজাবা। এন হইয়র ইবা বলে ফিছে ফিছে রওয়ানা গইজ্জে। হদ্দুর গেইয়র হদে, ও আঁর নানার বুড়ো সাহাবা, আরেক্কান হইয়ুম না? হঅ। আজাবু কতলি ওয়া হামলি। অনে চঅ, এজিদি অলে আঁরে হাডি ফেলাইয়্যে, আঁর ফুতানিরে হাডি ফেলাইয়্যে, আঁর মুহিব্বিন অলরে হাডি ফেলাইয়্যে, জবিনর মইধ্যে ফেলাই দিবাল্লাই। কিন্তু তুঁই চঅ, আঁরা এহনো ফইজ্জন্ত এজিদি অলর মাথার উদ্দি, মাথার উদ্দি বহন গরি লই যাদ্দে। আজাবু কতলি ওয়া হামলি। এহনো আঁরা এজিদি সৈন্যর মাথার উদ্দি। তইলে ইমাম হোসাইন জিন্দা না মরা? অবা হঅ চাই, জিন্দা না মরা? তইলে শহীদ অদে জিন্দা। ইয়ান কোরআন শরীফত আছে দে থিওরি। আর প্র্যাকটিক্যাল অইয়্যে দে ইমাম হোসাইন। সুবহানাল্লাহ, সুবহানাল্লাহ। প্র্যাকটিক্যাল অইয়্যে দে ইমাম হোসাইন। ইমাম হোসাইন। হতা হঅর। ইবা হদ্দে আল্লাহ, বয়স তো 95 বছর অইয়্যে। আর বাড়ি ঘর যাইতাম ন, বউর মহব্বত রাইখতাম ন, ভিডা বাড়ির মহব্বত রাইখতাম ন। রসুলে পাকর আওলাদর মহব্বত যুদি আঁই দুনিয়াত্তুন বিদায় লই ফেলাইত ফারি, তইলে হালিয়া তারার লয় আল্লাহ হাশর নশর অইবো। আঁই ইনর লয় যাইয়ুম বই, এজিদি অলে হডিল্যা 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 গরি বেইজ্জত গরি বেগ্গিন আঁই চাইয়ুম চোখ দিয়েরে। আঁই জানি দে হালিয়া কিয়ামতর মাঠত রসুল বলে মকামে মাহমুদর বিচারপতি বনিবো। এ সমত রসুল বিচারত বইয়েরে ট্রাইব্যুনাল গঠন গরিবো দে হয়েক্কান বিচার গরিবাল্লাই। এর মইধ্যে এক্কান বিচার অইবো দে এজিদর বিচার। এন সমত ইমাম হোসাইনর পক্ষে রাজসাক্ষী তোয়াইলে হনে দিবো? আঁই আনা বেগ্গিন চোগে দেখির, আঁই আরকানত থিয়াই হইয়ুম দে, ইয়া রাসূলুল্লাহ, আঁই চোগে দেইক্কিলাম। হায় হায়, আঁই চোগে দেইক্কিলাম। লই যারগই। ইবা যারগই। এনে হদ্দুর গেইয়্যে, রাইত 12টার দিকে অইয়্যে। সাদি 20-50 জন মানুষ এই বিরাট কাফেলা ইবারে আটকাই ফেলি। ওবা, তোঁয়ারা হডে যাইবা? হদে কিল্লা? হদে ফুছার লইদ্দেরি। হদে না, সরো, সরো, ফতত্তুন সরো। দেইক্কো না হদুগুন হাডিয়েরে লই আইস্যি, বাকি তোঁয়ারারেও হাডিয়েরে নিলে তুলি লইয়্যুম। হদে ওবা, তোঁয়ারা গেছে হাডইন্যা ফাডি কে? কি হইতাম চাইর উনো না। যাইবা দে হডে? হদে দামাস্কাস যাইয়্যুম। কিল্লা? মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইয়্যুম। এই মাথা ইউন উগ্গো উগ্গো দিয়েরে। নাউজুবিল্লাহ। হদে আইচ্ছা, ফুরস্কারল্লাই হালিয়ে যাইয়্যো। আজিয়া রাইত্তান অদ্দক আছে দে। আঁর ইয়ানদি অবস্থান গরো। আঁই উগ্গো মোটা অঙ্কে ফুরস্কার দিয়ুম। হদে ইবা হদ্দুর অইবো? হদে ইবার এমন অইবো দে 83,000 দিনার। হ হাজার? হদে 83,000 দিনার অইবো ইবার এমন। এবং এই ঘুষর ফইসা ন, সুদর ফইসা ন, সারা জিন্দেগি ভর ফরিশ্রম গরিয়েরে, এক আনা দুই আনা গরি হামাই দে, 83,000 জমি গেইয়্যে দে, বেগ্গুন হালাল রুজি, বড় গরি হঅ সুবহানাল্লাহ। এই টিঁয়াউন দি ফেলাইয়্যুম, ধরো। ওমা চাইদে নে গাট্টি উদ্দা আনিয়েরে দি ফেলাইয়্যে। কিরে বা, তুই হনো কথাবার্তা ছাড়া এদুন টিঁয়া দিলে দে? হদে টিঁয়া দি ফেলান আছে, দি ফেলাই। এলা কথাবার্তা হও। ও কি? হদে কির বিনিময়ে তুই টিঁয়া দিলে? হদে ওই বাবিলে কাডা চুল লইয়্যে হল্লা ইবা আজিয়া রাইত্তানল্লাই আঁরে আমানত দিবা, সকালে সূর্য উডিলে তোঁয়ারারে দি ফেলাইয়্যুম। এই হতাল্লাই তোঁয়ারারে এদুন টিঁয়া দিলাম। ইতারা উগ্গোরে উগ্গো হদে ঠিক আছে তো। আঁরা ফজরত হারি লইতে যাইয়্যুম। দও, লই যও। দি। আর কিছু দিবেন না? দিয়ুম। হদে ওই উগ্গো মরত ফোয়া ফিছদি বাঁধি আইন্যু দে, আর হদুগুন মাইয়াফোয়া ফিছদি বাঁধি আইন্যু দে। এইউন বেগ্গুনরে আজিয়া রাইত্তানল্লাই বান ছাড়ি দিয়ো। তারা এক্কানা আরামে আরাম গরক। এইয়ান চাইদ্দে, আর কিছু ন। হদে তোঁয়ারা তো ছাড়ি দেও চাই। সুযোগ ফাইয়্যি, নিজর আতে বেগ্গুনর বান খুলি দিয়্যি, বড় গরি হঅ, সুবহানাল্লাহ। এলা, তোঁয়ারা ইয়ানদি অবস্থান গরো, আমা, আওলাদে রসুল মাইয়াফোয়া, অনরা, অনরার মোহরেম হযরত জয়নুল আবেদিনরে লইয়েরে এই হামরানর মইধ্যে আজিয়া রাইত কাডো। তই আঁই এক্কান চঁরি গইজ্জুম, আঁরে আর বিরক্ত ন গরিবেন। এন হইয়েরে গলা লইয়্যি, বড় গরি ফানি লইয়্যি, জাম লইয়্যি। সৈয়দনা হুসাইনর সের মোবারকরে এডেদি এডেদি রক্ত বাইজ্জে দে, মেডি বাইজ্জে দিন ধুই দি ধুই দিয়েরে ফরিষ্কার গইল্লো, মাথারে সুন্দর গরি ফিনমিক্কা আঁচুরাই দিলো। আল্লাহ, দাড়ি মোবারক বেগ্গিন আঁচুরাই দিল। এডেদি রক্ত থানা থানা বাজি রইয়্যে দে। ইন বেগ্গিন ধুই ধাইয়েরে ফরিষ্কার গরিয়েরে, যেত্তে বলে বর্তনর রাকের সাদা কফন ফরাইয়েরে, তই মাইয়াফোয়ালে হদ্দে, ও পাদুরি, তুঁই হনে কলমা ন ফরো, তুঁই কিল্লা আঁর ভাইয়রে এদুগুন টিঁয়া দি খরিদ গরি লইয়েরে সাজাইতা লাইগ্গো যে, আর কলমা ফইজ্জে দে, গালত দাড়ি রাইক্কে দে, মাথাত টুপি দিয়ে দে, আজানে কামত দে দে, ইতারা আঁর ভাইয়রে, ভাইয়র আওলাদরে নির্মম ভাবে হত্যা গরি দিয়ে। তুঁই কিল্লাই আদর গরো, আঁরে এক্কানা বুঝাই হঅ না, বড় গরি হঅ, সুবহানাল্লাহ। হদে মা, আজিয়াত্তুন এক সপ্তাহ আগলত গির্জার বাঁশ অলে, গাছ অলে, ফাত্তর অলে, আফসিয়াব, দেবালে, মানুষর কণ্ঠ দিয়েরে, "আই হুসাইন, I Hussain, I Hussain" হই হই কাঁদের দে। ওমা, আঁই আশ্চর্য অই গেলাম দে, আঁই মালিকল্লা ন কাঁদের, ইবা হন হুসাইনল্লা কাঁদের দে। এই হুসাইনরে হন মায়ে গর্ভ ধারণ গইজ্জে দে, হন মায়ে দুধ খাবাইয়ে দে, হন বাফে জন্ম দিয়ে দে, হন বুজুর্গই নাম রাখিয়েরে দোয়া গইজ্জেল দে, আল্লাহ, আঁই যদি এই হুসাইনরে হনোদিন ফাই, জীবনর হামাই বেগ্গুন দিয়েরে এক নজর চাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শুহাদায়ে কারবালা। আমা, এই হোসাইন ইবাল্লাই হাঁইন্দে দে। এহন চঅ আঁরে, গাছে ন হাঁদের, বাঁশে ন হাঁদের, গির্জায় ন হাঁদের, ফাত্তরে ন হাঁদের, দেওয়ালে ন হাঁদের। এতাল্লাই এই হোসাইন ইবারে আঁই ফাইয়েরে খুশি অইয়ি। আঁল্লাই 83,000 দিনর বড় হতা ন, হোসাইনর নজর, চেহারান এক নজর বড় অইয়ে আঁল্লাই। তুলি রাইক্যি। তুলি বলে চার। মারে মা, যত চার এত গম লার, যত চার এত গম লার। সুবহানাল্লাহ হঅ না। কিয়া, আওলাদে রসুল তো, ইতারার চেহারার ভিতরে এক্কান রৌনক থাকে। ইয়ান দিয়েরে মাইনষে রুহ টানে। সুবহানাল্লাহ। যেন আঁর মুর্শিদে করিম যেত্তে স্টেজত বইয়ে, জামিয়ার মাঠত লক্ষ লক্ষ মানুষ আর এক্কে এক্কে চায় না? ইয়ান আওলাদে রসুলর খুসুসিয়ত। ইয়ান অইলদে আওলাদে রসুলর খুসুসিয়ত। চার বলে, চাতে চাতে আতিক্কা বাড্ডদি আওয়াজ উনদ্দে, একজন ন, দুইজন ন, 1000 মাইয়াফোয়া হাঁদেদ্দে। ফুরুল্লে ফুত, ফুত গরি হাঁদেদ্দে, 1000 মাইয়াফোয়া অইবো, একজন দুইজন ন। হাঁইনতে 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 গির্জার ভিতরে যেত্তে গলি গিয়ে গই, দেহা যাদ্দে ইন মাইয়াফোয়া ন, বেগ্গুন গুন্নি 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 ফক্কি, কিন্তু মানুষর কণ্ঠে হাঁদের, বড় মিক্কা উগ্গা ফক্কি বলে, হঠাৎ গরি ইমাম হোসাইনর চেহারাত বইয়েরে বেড়া গরি হদ্দে, ফুরুল্লে ফুত, অ হোসাইন, চোখ দুনুয়া খুলি একবার চঅ না, হনে আইস্যি দে, অ ফুত, তোঁয়ার কইল্লার টুরা মা মদিনা শরীফত্তুন আইস্যি দে। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! ইয়া গাউসুল আজম দস্তগীর! জিন্দাবাদ, জিন্দাবাদ! নারায়ে কারবালা! জিন্দাবাদ! অ হোসাইন, অ ফুত, একবার অইলেও চোখ দুনুয়া খুলি আম্মাজানরে চঅ না। আঁই তোঁয়ারে চাইবাল্লাই আইস্যি দে ফুত। ঠোঁটর মইধ্যে বলে হাজার হাজার চুমা দেদ্দে। বড় গরি হঅ সুবহানাল্লাহ। বেট্টা অই ফরিল হোসাইন। আওয়াজ নাই। মাজানে অনেকক্ষণ চুমা খাই ফুরুল্লে ফুত হই হই হাঁদি হাঁদি যাতে গই হদ্দে, ফুত, তোঁয়ারে গর্ভধারণ গইজ্জিলাম দে অসার্থক অইয়িল। অ ফুত, 2.5 বছর তোঁয়ারে অঙ্গ চুয়াই খাবাই দে অসার্থক অইয়িল। হালিয়া কিয়ামতর মাঠত অ হোসাইন তোঁয়ারে লইয়েরে ফখর গইজ্জুম দে, বড় গরি হঅ, সুবহানাল্লাহ। ঢলে বেগিয়ে গই। অ মা, মরতফোয়ার কণ্ঠ দি হাঁদেদ্দে হাজার হাজার। আইয়েরে গলই দে, দেখে দে বেগ্গুন ফক্কি, কণ্ঠ দিয়ে দে মওলা আলী শেরে খোদার। আল্লাহ, ফক্কি উগ্গা এডিল্লা চেহারা মোবারক গরে ফইর দিয়েরে বেড়াই ধরি, ঠোঁটর চুম দি হদ্দে, ফুত, ফুরুল্লে ফুত, হনে আইস্যি চোখ দুনুয়া খুলি চঅ, তোঁয়ার আব্বা মওলা আলী শেরে খোদা আইস্যি দে। অ ফুত, তোঁয়ার আম্মাজান মদিনা শরীফত্তুন আইস্যে, তোঁয়ার ভাই মদিনা শরীফত্তুন আইস্যে। আঁই মওলা আলী তোঁয়ার আব্বা, তোঁয়ার ডাকদি নজফত্তুন আইস্যি দে। অ ফুত, কিয়ামত ফইজ্জন্ত তোঁয়ারারে বুকুত লইবাল্লাই খোদায় আঁরে আগে ভাগে আনিয়েরে এই নজফর জমিনত শুয়াই রাইক্যে। অ ফুত, তোঁয়ার বাপ বনিত ফারছি দে আঁই বড় হইল্যা। সুবহানাল্লাহ। কিয়ামতর মাঠত অ ফুত তোঁয়ারে লইয়েরে ফখর গইজ্জুম দে। তুঁই সাইয়্যিদুশ শুহাদা। বড় গরি হঅ সুবহানাল্লাহ। ইবা গেল গই দল। ফজরর আজান দিবার টাইমর আই আতিক্কা আরেক দল গলইয়ে দে বলে, কয়েক হাজার কণ্ঠ আঁর নুরুন নবীর। এনে গইল্যে মত্তর বলে, বেগ্গুন চাইরোদি ঘুরি ঘুরি ঠোঁট বেড়াই বেড়াই চুম দের। আতিক্কা চেহারারে বেড়াই ধরি গুজরি হাঁদি উইট্যে, নাতিরে, কইল্লার টুরা নাতি, হনে আইস্যি চোখ দুনুয়া খুলি চঅ, তোঁয়ার নানাজান রসুল সোনার মদিনাত্তুন আইস্যি দে। এবার চঅ, তোঁয়ার আম্মাজান এত হাঁদা হাইন্দে দে চোখ দুনুয়া ন খুলো, তোঁয়ার আব্বাজান এত হাঁদা হাইন্দে দে চোখ দুনুয়া ন খুলো। আর আঁই তোঁয়ারে বেড়াই ধইজ্জি দে চোখ খুলন ফরিবো। আঁই তুঁই গুস্সা দে এডিল্যা হনো আচরণ ন গরি। নানা জানলে ময়দানে কারবালাত যে সমত তোঁয়ারে শহীদ গরি দিয়্যে, এই সমত তোঁয়ার সর মোবারক আঁই বেগ্গুনর আগে বুকুত লইয়েরে ময়দানে কারবালাত গরি খাইলাম দে। আঁর দাড়ি মোবারক লাল অই গিয়ে দে, আঁর চুল মোবারক লাল অই গিয়ে দে তোঁয়ার রক্ত। ওরে তোঁয়ার নানি উম্মে সালামা বেগ্গিন দেইক্যে। আল্লাহু আকবার। উম্মে সালামা, হুজুরর বিবি, ইবা 61 হিজরি ফইয্যন্ত বাঁচি আছিল। ইবা বলে ডাবাল আল্লাহ এলান দিয়ে দে, আতিক্কে ঘুম আইস্যে। ঘুমর মাঝে দেখের দে, আঁর রসুলে পাক বেশি বেশি কাঁদের, দাড়ি মোবারক লাল অই গিয়ে রক্ত, চেহারা লাল অই গিয়ে, ফুছার লইল, ইয়া রাসূলুল্লাহ, অবু কনে এডিল্যা গরি কাঁইদ্দে কা লাইগ্গুন? মেশকাত শরীফর হাদিস, রসুলে হদ্দে, "شهدت قتل الحسين آنفا।" ও বিবি, আঁই তো মদিনা শরীফ ন আছিলাম, আঁই কারবালার মাঠত্তুন উডি আইদ্দে, আঁর কইলজার টুরা হুসাইনরে এহন এহন শহীদ গরি দিয়ে দে, আঁই কইলজার লই বেড়াই ধরি গরি খাইলাম দে। বড় গরি কও সুবহানাল্লাহ। আল্লার রসুল মদিনা শরীফ যাইত ফারে না, মদিনা শরীফত্তুন কারবালা যাইত ফারে না? আওলাদর তারিফ চলিলে চন্দনা যাইত ন ফারে না? বাধা আছে না হনো? এডিল্যা এডিল্যা কারবালারে বয়ান গইত্যে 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 কেনগরি এজিদ মরিল, এজিদর মৃত্যুর শাস্তি হডিল্যা অইল, ইয়ার ফরে হারা হারা বেয়াদবি গইজ্জিল, ওবায়দুল্লাহ বিন জিয়াদ হডিল্যা শাস্তি অইল, ছদিনে অখনো কারবালা ফুরিত ন। তবে যেদ্দুর উইন্যু, এদ্দুরর ভুতর বুঝো, ইমাম হুসাইন জিন্দা। হনে ইমাম হুসাইন জিন্দা দে, এখনো যে আইয়্যে, ইয়ান এক্কান দলিল পেশ গরি ওয়াজ শেষ গইজ্জুম। সুন্দরীলাল মাহাজন, কি নাম হইলাম? সুন্দরীলাল মাহাজন, মাহাজন। তো মাহাজন মানি সুদ মুদ খাই দে এরি হিন্দু অলর ভিতরে। ইনরে মাহাজন হয়। এত মাহাজন মুসলমান ফারাত অইলে গন্ডায় গন্ডায় ফাইবে। তে মাহাজনে ইবা হদ্দে, বউত মন্দিরত গেলাম, উগ্গা ফোয়াছা ন ফাই। তে আঁত্তালা হদ্দে, আঁরার ধর্ম সইত্য ন, ইসলাম ধর্ম সইত্য। ইসলাম ধর্মর ভিতরে এন উগ্গা মনীষী আছে, যিবা সৈয়দুশ শুহাদা। আল্লাহ, আল্লাহ, আঁই ইমাম হুসাইনর মহব্বতত 1 তারিখ অইতে 10 তারিখ মহরম মাসত শরবত বানাই বানাই মুসলমানর মুলুদি ফাতিহা দিয়াইয়ুম, মুসলমানরে খাবাইয়ুম। আল্লাহ, তোত্তু দয়া লাইলে আঁরে ফুজ্জি দান গরিস। সুন্দরীলাল মাহাজন। কিতাবর নাম সওয়ানেহে কারবালা। সওয়ানেহে। সাইদো বাপ, এ হাম গরন আর ইতার বউ গর্ভধারণ গইজ্জে। তো গর্ভধারণ গইজ্জে, এই ফেডর ভিতরে ইবা লালন ফালন, লালন ফালন অতে অতে সময় যেত্তে ফুরাইয়্যে, ইবা দুনিয়াত আইস্যে। আইস্যে দে মরদ ফোয়া ন, উগ্গা মাইয়াফোয়া। কি ফোয়া? তে দুনিয়াত ফোয়াছা আইলে ন কাঁদে? ওয়া, ওয়া, ন কাঁদে? কিল্লাই দুঃখ দে কাঁদে দে ন। আজি এগ্গুয়া মসলা খেয়াল রাখিয়ো। ফোয়াছা অইলে মত্তর ধাত্রী মাত্তর বুকুত লই ফেলন ফরিবো। আর নইলে শতানে আইয়েরে বলে চাইরো দি বেড়ি দিয়ে। শতানের অ্যাকশন গলাই দে দে। তই দুঃখ দে সমত ওয়া, ওয়া, ওয়া কাঁদে। তাহলে ধাত্রী মাত্তর উচিত ফোয়া জমিনত ফরনর ওয়ার ওয়ার বুকুত লই ফেলন। ইয়া ধাত্রী মা কমার্শিয়াল অই গিয়ে। মাইয়াফোয়া দেইলে কেটেলি দে। মরদফোয়া দেইলে টানি লয়। শাড়ি এক্কান কইছে মিক্কা ফাইবার লাই। মাইয়াফোয়ারে মাইয়াফোয়া দেইন ন ফারে কেন থাকবে। এইছো, মাইয়াফোয়া ইবা বলে ন কাঁদের। ইবা উগ্গুয়া শব্দ হর। বলাগত ফসাহত দি। 60 বছইজ্জা বুড়া মাইনষে যেইল্লে শুদ্ধ গরি হর, এইল্লে গরি হর দে। আয় হুসাইন, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন। বেগ্গুন বলে আশ্চর্য, কিরে? আঁর ঘরত দি মাইয়াফোয়া উগ্গুয়া আইলি। ইবা এত সুন্দর গরি মাইনষর ফোয়া ওয়া গরি কাঁদিতো ন জানে। আর ইবা এত সুন্দর জিকির কেনে গরি জানে? আয় হুসাইন। এদ্দুরুতে বে বড় অতে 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 12 বছর জি। চন্দ্র সূর্য ন দেখে। বিধর্মীর ঘরর মাইয়াফোয়া। তে বাদশা মারা গিয়ে, বাদশার ফোয়া বাদশা অইয়ে। তে বাদশার উজির নাজির অলে হদ্দে, অদা, অনে চাইলে আরেগ্গুয়া বাদশার মাইয়াফোয়া বিয়া গরিত ফারিবেন। হদ্দে, অদা আঁরা হইদ্দে, অনর রাইজ্যর মাঝে ভাইগ্য লক্ষ্মী ধরিবেল্লাই এন উগ্গুয়া মাইয়াফোয়া আছে দে, লক্ষ্মী মাইয়াফোয়া। চন্দ্র সূর্য ন দেখে, সুন্দরীলাল মাহাজনর ঘরত। ইতার মিক্কা ন চাই, মাইয়াফোয়ার মিক্কা চাইয়েরে রাইজ্যর রানী বানাই ফেলা, তইলে তুই সুখে চলিবি। কিল্লাই আদব, হসর বুইজ্জা তালি, আদব তালি, ইন লক্ষ্মী মাইয়াফোয়া তো। সাদি, বাদশা ইতারার হতা রাখি মারে হদ্দে, মা তুঁই এক্কিনি যঅ, সুন্দরীলাল মাহাজনরে হঅ আঁরে মাইয়াফোয়া দিবেল্লাই। যাইয়েরে প্রস্তাব দি মাত্র সুন্দরীলাল মাহাজন গরম অই গিয়ে। না, অনে বাদশা অইত ফারন, রানী অইত ফারন, অনর ঘরত আঁর মাইয়াফোয়া দিতাম ন। ইয়া, মেডি ফাডি গলিবার ডইল্যা নয়। ফজায় কেনে বাদশারে মাইয়াফোয়া ন দে? ঘরত যাই হদ্দে, ফুত, তোল্লাই বুলি বেইজ্জত অইলাম জীবনে যিয়ান ন অই। এ সুন্দরীলাল মাহাজনর মাইয়াফোয়া হডে বিয়া দে? জামাইর হল্লা, মাইয়াফোয়ার হল্লা দুনুয়া হাডি আনিবি, বালটি ভরি রক্ত আনিবি, আঁই ঠেং ধুইয়ুম। বাদশায় প্রস্তুতি লই ফেলি। এহন কেনে কেনে পার্শ্ববর্তী আরেগ্গুয়া বিধর্মী ফোয়া, ভালা ফোয়া, চরিত্র ভালা, ইমান নাই, ইমান ন থাইলে নাই দিয়েরি, চরিত্র ভালা আছে দে এইল্যা তো নাই নিয়ে। ফোয়াগ্গুয়া লই কেনে বিয়া অই গিয়ে। বিয়া অইয়্যে, তারারে তানজান ফালকি লইয়েরে নেরগুই। তে গলাচিবা, ও দুয়া ফাআরর মাঝেদি রাস্তা হাডি নিলে ইবারে আঁরা গলাচিবা হই দিল। এই গলাচিবা দি নেতে ওই বাদশার সৈন্য অলে ঘিরি ফালকি ফেলাই, তানজান ফেলাই, হাঁড় অল বেগ্গুন ধাগি গই। শুধুমাত্র তারা দুইজন, এই দুইজনরে ফিচ্ছাতি বাঁধি ফাআরর ভিতর লই গিয়ে গই। এহন হাডি ফেলাইবো। এবার জামাইয়ে বউ যে চার, বউ জামাই যে চার। মাইয়াফোয়া হদ্দে, জীবনে হনোদিন বেগানা ফুরুষ ন দেখি। আজিয়া দে তো তুঁই আঁর জামাই, আঁই চোখ ভরি চাইয়ুম। ফোয়া ইবা হদ্দে, বেগানা মাইয়াফোয়া ন দেখি। তুঁই যে তার বিবি অই গিয়ো, চোখ ভরি চাইয়ুম। উগ্গুয়ারে উগ্গুয়া মহব্বত গরদ্দে চোখ ভরি চার। বড় গরি হঅ সুবহানাল্লাহ। ইতারা হাডি ফেলাইবো। বালটি টালটি জোগাড় গইজ্জে রক্ত লইবেল্লাই। এন সমত মাইয়াফোয়া ইবা হদ্দে, হুসাইন। আঁই মার ফেডত আইস্যি দে হুসাইনর নামে। দুনিয়াত আইয়েরে আল্লাহ ন হই, ভগবান ন হই, খোদা ন হই, ঈশ্বর ন হই, শুধুমাত্র জিকির গইজ্জি দে, আই হুসাইন, I Hussain, ও হুসাইন, অনে তো জিন্দা হুসাইন। এই আঁরারে এডিল্যা হাডি ফেলাইলি, হুসাইনর নামর বরকত আর কি ফাইলাম? এন হইতে ন হইতে বলে তলোয়ার এক্কান আইস্যে দে, মানুষ জন ছাড়া জঙ্গলরে ফর গরি ফেলাইয়ে। তলোয়ার ইয়ানে ডানে বামে, ডানে বামে কোবার দে, হাইট্টি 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 বাদশার সৈন্য বেগ্গুন হাডিয়েরে বিছাই ফেলাইয়ে। এলা তলোয়ার ইয়ান যাই মাইয়াফোয়া ইবার মাথার উদ্দি থিয়াইয়ে। এনে ধইজ্জে। ফরিসার দিন দি লেখা আছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এই ফিটিল লইয়া ইয়ান হাততলে লেখা আছে, শাহে মুর্দা শেরে জিন্দা কুওয়তে পরওয়ারদিগার, লা ফাতাহা ইল্লা আলী, সাইফা ইল্লা জুলফকার। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, হাবিবাল্লাহ আলাইকুম। হায়রে, হায়রে, হায়রে। ইয়ান তো ইমাম হুসাইনর তলোয়ার, যিয়ান লইয়েরে কারবালাত যুদ্ধ গইজ্জিল। ইয়ান তো মাওলা আলী শেরে খোদার তলোয়ার, যিয়ান দিয়েরে খাইবরর যুদ্ধত কচু কাটনি কাইট্টিল দে, লামকানর খোদায় জুলফিকার বুলি হইয়ে দে। সুবহানাল্লাহ। স্বামীরে হদ্দে, স্বামী, তুঁইও দুনিয়াত্তুন গেলে গই, আঁইও গেলাম গই। আঁরা দোনোজনরে নতুন জীবন দান গইজ্জে দে তলোয়ার ইয়ানে। সুতরাং তুঁই তোঁয়ার বরত ন যাইয়ো, আঁই আঁর বরত যাইতাম ন। কলমা ফরি দোনোজন মুসলমান অই নতুন গরি এক্কান সংসার গরি গেছি। ইমাম হুসাইন এখনো জিন্দা আছে না নাই? আছে। ঠেকাত বাজিলে আইত ফারে না? এতাল্লাই দ্বিধাদ্বন্দ্ব বাদ দি, ভাই বেরাদর বেগ্গুন ফিরি, আড়াইল্যা ফাড়াইল্যা সংগঠনর বেগ্গুন ফিরি, এই মাহফিল্লান তাজা রাখিবা। ঠাঁডার বিজলি মইত্যে ন, কারেন্টত বাজি মইত্যে ন, বাড়ি ঘর অভাব অইতো ন। ভিডার মইধ্যে সোনার ঘর, সোনার বাড়ি অইবো। ও, ইজ্জত উম্মতে চলিত ফারিবা। মত্ত সময় ইমানর গ্যারান্টি লইয়েরে যাইবা। মত্ত সময় শহীদর দরজা লইয়েরে যাইবা। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! ঈদে মিলাদুন নবী! আবাজান, ওয়াইজ আরেক্কান গরি আইস্যি দি। বল ফরি গিয়ে দে, ন ফারিদ্দে আর, বয়স ন, তাই ছোট্ট চলের। তো তারপরও দুইয়ান টানিদ্দি বল ফরি গিয়ে গই। ক্লাস গরন ফরে সকালে, আজিয়া সারাদিন এক্কানা রেস্ট লই ন ফারি। ওই আজিয়া মাদ্রাসাত অনুষ্ঠান টনুষ্ঠান আছিল তো, বেগ্গিন সামাইলতাম যাইয়েরে। বা এবার সোজা জঙ্গবইদে রাঙ্গুনিয়ে। সকালে ক্লাস গইজ্জুম, শহরত বাসা থাকিলেও থাই ন ফারি। তই আঁই অনরারে অন্তরত্তুন দোয়া গরি, অনরাও আঁরারে দোয়া গরিবান। এদুক্কুন সুন্নি চন্দনাইশর জবিনত, আঁরার রাঙ্গামাটিরে ফর গইজ্জে দে চন্দনাইশর সুন্নি অলে, যত উর্মিক্কা ফারত যাইবে বেগ্গুন চন্দনাইশর সুন্নি। আর নইলে জিয়া রহমানে যেদুক্কুন জারগো তুলি দিয়ে এডে, এতদিন ওয়াবি ফারা বানাই ফেলাইতো চন্দনাইশর নইলে। ইয়া নবী হঅ চাই, ইয়া নবী। شفیع المذنبین میرے آقا، میں غلام مصطفیٰ ہوں، میری عظمت نہ پوچھو، مجھے دیکھ کر جہنم کو بھی آ گیا پسینہ۔ نبی سلام، یا رسول سلام، یا حبیب سلام علیکہ۔ حبیب سیدی یا رسول اللہ، یا رحمۃ للعالمین میرے آقا، حکم ہو روضہ پہ جائے، باادب سر کو جھکائے، حال دل آپ کو سنائے، عمر بھر واپس نہ آئے۔ یا نبی، یا رسول سلام، یا حبیب سلام علیکہ، صلوات اللہ۔ غوث خواجہ اور ردا اور غوث منجھبھنڈار، چاروں پیر سر کوٹی، آقا طیب شاہ مرشدی حضرت قبلہ طاہر صابر شاہ اعلیٰ حضرت صدر الفضل اور غازی شیر بنگلہ، جن کے ہر ہر ادا سنت مصطفیٰ، اس پیر طریقت پہ لاکھوں صدا۔ مصطفیٰ جان رحمت، طاهرہ، یعنی بن خاتونِ جنت، پہ لاکھوں سلام، مصطفیٰ جانِ رحمت پہ لاکھوں سلام، شمع بزمِ ہدایت پہ لاکھوں سلام۔ اے خدا کی لاڈلی پیارے رسول، اے سلام عزیزانہ ہو قبول۔ مدینہ کے ساتھ ہزاروں سلام، مدینہ کے ساتھ، مدینہ کے ساتھ، مدینہ کے ساتھ سلام۔ সভাপতি সাব হডে? কিছু ন হইবো? আচ্ছা, অনরারে বউত হষ্ট দি, বেশি রাইত বাজি, 2টা বাজি যারগো। এক্কানা, আঁরার মুরব্বি অল, এডে কি অনরা আজি তবরুক দিবেন না? হতে দিবে দিন। অবু, তাড়াতাড়ি দি ফেলো না। আঁই এত মনোযোগ দিতে না। ফিছত্তুন দিবে, মাঝত্তুন দিবে, আগত্তুন দিবে। তিন ভাগ গরি ঢুকো। আচ্ছা, অনরা তো আল্লাহর হুকুম অইলে সামান্য তবরুক ফাইবেন। কিন্তু কবরত আছে দে আঁরার মুরব্বি অল, ইতারারও তবরুক দেওয়ার দরকার আছে না নাই? এতাল্লাই মেহেরবানি গরি এচন, একবার সূরা ফাতিহা, তিনবার কুলহু আল্লাহ ফইল্লে, তিনবার দরুদ শরীফ ফইল্লে উনো, বরাবর এক খতম কোরআন শরীফর সওয়াব বলে একজনর পক্ষত্তুন আদায় অইবো। এতাল্লাই মুরব্বি অলরে সওয়াব দিবার উদ্দেশ্যে একবার সূরা ফাতিহা ফরো। বিসমিল্লাহির রহমানির রহিম। আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম, মালিকি ইয়াউমিদ্দিন, ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাইন, ইহদিনাস সিরাতাল মুস্তাকিম, সিরাতাল লাযিনা আন'আমতা আলাইহিম, গায়রিল মাগদুবি আলাইহিম ওয়ালাদ-দাল্লিন। আমিন। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদুন, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদুন, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদুন, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা শাফিইনা মাওলানা মাওলানা মুহাম্মাদিন ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মাদ ওয়া বারিক ওয়া সাল্লিম। اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل وسلم وبارك عليه. اللهم آمين. এক্কানা বড় গরি আমিন হইবেন। الصلاة والسلام عليك سيدي يا رسول الله. الصلاة والسلام عليك سيدي يا حبيب الله. الصلاة والسلام عليك يا شفيع المذنبين. الصلاة والسلام عليك يا رحمة للعالمين. আল্লাহ পাক, আঁই গুনাহগার, নাহাজ্জার, নাচিজ, নালায়েক। আল্লাহ রে, আঁর ডানে বাঁয়ে কতগুলো আলেম ওলামা পাঁচ ওয়াক্ত নামাজ জামাতে ফরে এবং ফরায়। ও আল্লাহ, সামনে বউত মুরব্বি অল বইয়ে দে সাদা দাড়ি মোবারক। আল্লাহ, সাদা দাড়ি মোবারক দেইলে বলে তোঁয়াত্তে শরম লাগে। এডিল্লা মুরব্বি অল লই, নওজোয়ান ভাই অল লই, আঁর গুরা গুরা আদরর বাচ্চা অল লই, পর্দার আড়ালে চতুর্পাশে আঁর বেক্কার মা বইন অল আত তুলি দে। আল্লাহ, বেয়াগ্গুন লই এই মাহফিলত মিলাদ কিয়াম দরুদ সালামর ফরে, তবরুকাত বিতরণর ফরে, আঁই গুনাহগার আত্তান নি, আল্লাহ, আঁরা বেয়াগ্গুনর দোয়া ফরিয়াদরে কবুল আর মঞ্জুর করো। আল্লাহ, ইন বেয়াগ্গুনর সওয়াব, আঁরা বেয়াগ্গুনর পক্ষত্তুন, হাজিরানে মজলিসর পক্ষত্তুন, ইন্তেজামিয়া কমিটির পক্ষত্তুন, আল্লাহ, তোঁয়ার পেয়ারা মাহবুবর নুরানি রওজায়ে পাকত বখশিশ গরি দঅ। খাস গরি আওলাদে রাসূলুল্লাহ, আনসারে রাসূলুল্লাহ, আসহাবে রাসূলুল্লাহ, আশিকে রাসূলুল্লাহ, আজওয়াজে মুতাহহারাত রিদওয়ানুল্লাহি তাআলা আজমাইনর আরওয়াহে পাকত বখশিশ গরি দঅ। আল্লাহ রে, যারার নামে দোয়া গইল্লে কবুল অয়, শুহাদায়ে বদর, শুহাদায়ে উহুদ, শুহাদায়ে কারবালার আরওয়াহে পাকত বখশিশ গরো। আল্লাহ, 6 মাসর দুধর বাচ্চা সাইয়েদেনা আলী আসগর, হযরতে ইমাম আলী আকবর, হযরতে ইমাম হুসাইন, আল্লাহ, ইন বেয়াগ্গুনর আরওয়াহে পাকত বখশিশ গরো। খোদাওয়ান্দে করিম, পাঞ্জাতনে পাক শরীফর আরওয়াহে পাকত বখশিশ গরো। আল্লাহ রে, জুমলা শুহাদা, জুমলা সাহাবা, জুমলা তাবেইন, তবে তাবেইন, আইম্মায়ে মুতাকাদ্দিমিন, মুতাআখিরিন আরওয়াহে পাকত বখশিশ ফরমা। আল্লাহ, আল্লাহ বেগ্গুনে সওয়াব, হুজুর গাউসে পাক সাইয়েদনা আব্দুল কাদের জিলানী আল হাসানি ওয়াল হুসাইনি সাইয়্যিদ লিল্লাহ মুশকিল কুশা রাদিয়াল্লাহু তাআলা আনহু কবুল বখশি। আল্লাহ, খাজায়ে খাজগান, গরিবে নওয়াজ, আতায়ে রসুল, খাজা মুঈনুদ্দিন চিশতি আজমিরি জাঞ্জিরি আলাইহির রহমত আল্লাহ কবুল বখশি। আল্লাহ বেগ্গুনে সওয়াব, খোদাওয়ান্দে করিম, আল্লাহ রে, খাজায়ে খাজগান, খলিফায়ে শাহে জিলান, 30 পারা মজমুয়ে সালাত রসুল লিখ্যে দে হযরত আব্দুর রহমান চরবি রাদিয়াল্লাহু তাআলা আনহু কবুল বখশি। কুতুবুল আউলিয়া বানিয়ে জামিয়া হুজুর সাইয়্যিদ আহমদ শাহ শ্রীবুটি রাদিয়াল্লাহু তাআলা আনহু। মুর্শিদানা মুর্শিদে বরহক, আওলাদ রসুল, হুজুর আল্লামা সৈয়দ মোহাম্মদ তৈয়ব সাহেব কিবলায়ে কাবা রাদিয়াল্লাহু তাআলা বখশি। আল্লাহ রে, মাইজভান্ডার দরবার শরীফ যেতুক্কুন আল্লাহর মকবুল ওলি অল আরাম গরের, বেগ্গুনর আল্লাহ পাক বখশি। আল্লাহ, যত পীর মুর্শিদ অল, শেখ অল আছে, নাম জানা অজানা, হক্কানি রব্বানি পীর মুর্শিদরে আল্লাহ পাক বখশি। আল্লাহ, গাজী দ্বীন মিল্লত ইমাম শেরে বাংলা কিবলায়ে কাবারে আল্লাহ পাক বখশি। আল্লাহ, আল্লামা ফুরকান সাহেব হুজুর কিবলা মুহাদ্দিসে জামানরে আল্লাহ পাক বখশি। আল্লাহ, শেরে মিল্লত মুফতি ওবায়দুল্লাহ নঈমী রহমতুল্লাহ আলাইহি পাক বখশি। আল্লাহ, উস্তাদ আল মুকাররম আল্লামা আব্দুল হামিদ শাহ সাহেব কিবলারে আল্লাহ পাক বখশি। আল্লাহ, বুলবুলে চাটগাম আল্লামা নঈমুদ্দিন আল কাদেরী রহমতুল্লাহ আলাইহি পাক বখশি। আল্লাহ, আঁরা বেগ্গুন সমস্ত উলামায়ে আহলে সুন্নতরে আল্লাহ পাক বখশি। আল্লাহ, আঁরা বেগ্গুনর হইজ্জার টুরা মেহেরবান মা, বাপ, দাদা, দাদি, ভাই, বোন, নানা, নানি, আহলে রিশতেদার, খাসি বেরাদর, মাই মুরব্বি, যারা যেড়ে যেড়ে আরাম গরে, আল্লাহ প্রত্যেকর কবরে কবরে বখশিশ ফরমা। আল্লাহ প্রত্যেকর কবররে জান্নাতর বাগান গরি দঅ, জান্নাতর আরাম আয়েশ দান গরি দঅ। আল্লাহ বেগ্গুনরে জান্নাতর নাজ নিয়ামত দান গরি দঅ। আল্লাহ আহলে কুবুর অলর উসিলায় আল্লাহ আঁরার গুনাহ কবিরা সগিরা মাফ গরি দঅ। আল্লাহ জটিল কঠিন বেরাম থাইলে শেফা গরি দঅ। আল্লাহ আঁরা বেগ্গুনরে ধন দৌলতে বাড়াই দঅ, ওসমানী দৌলত দান গরি দঅ, ভিডে বাড়ি সোনার ঘর সোনার বাড়ি গরি দঅ। আল্লাহ ফুজ্জি লেখাপড়া গরি থাইলে পাশ গরাই দঅ। আল্লাহ যার ফুজ্জি নাই, তারে নেককার পরহেজগার ছেলে সন্তান ইমামে আলী আসগর রাদিয়াল্লাহু উসিলায় দান গরি দঅ। আল্লাহ রে, যারা উপযুক্ত নাই, উপযুক্ত পরিবার মিলাই দিও। আল্লাহ, যার মধ্যে যিয়ানর অভাব আছে, অভাবগুন মিটাই দিও আল্লাহ। আল্লাহ, এই সংগঠনর ভাই অলর ভিতরে ইত্তেহাদ, ইত্তেফাক দান গরি, প্রত্যেক বছর নুরুন নবীর আওলাদরে بعد، فقد قال الله تعالى عز وجل في شأن حبيبه ومعشوقه ومطلوبه مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا محمد وآله وصحبه وسلم. কেন মহব্বত লইয়েরে বড় গরি দরুদ শরীফ পড়ন, সালাতুন ইয়া সালামি শেরে বাংলা হুজুর জনাবশ, রসদ হরদম হাজার হাজার গোলামশ, সালাতুন ইয়া। آپ کی فرقت نے مارا یا نبی، اے دل ہوا غم سے دو پارا یا نبی، সালাতুন ইয়া। ما هم ما محتاج تو حاجت روا، المدد اے غوث اعظم سیدا۔ صلاۃ بحق خواجہ عثمان ہارون، نظر کنی معین الدین چشتی۔ صلاۃ بسم الله الرحمن الرحيم. إن أصحاب الكهف والرقيم كانوا من آياتنا عجبا. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. أما بعد. দক্ষিণ জোয়ারা জিহস ফকির ফাড়া আব্দুল বারীহাট সাদেক আলী জামে মসজিদ ভিত্তিক এলাকাবাসী ও প্রবাসীবৃন্দের সার্বিক সহযোগিতায় সৈয়দনা হযরতে ইমামে হুসাইন রাদিয়াল্লাহু তাআলা স্মৃতি সংগঠনের উদ্যোগে ঐতিহাসিক শোহাদায়ে কারবালার স্মরণে পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল, এই নুরানি ইমানি মাহফিলের স্থান সাদেক আলী জামে মসজিদ সংলগ্ন ময়দানে। এই নুরানি ইমানি মাহফিলের সভাপতির আসন অলঙ্কৃত ফরমাইয়ুন জনাবে মাওলানা আব্দুল মান্নান আনসারী সাহেব কিবলা মাদ্দাজিল্লুহুল আলী। এতক্ষণ যাবৎ কোরআন হাদিসের আলোকে তকরির ফরমাইয়ুন নুরানি মাহফিলের প্রধান বক্তা হযরতুল আল্লামা সৈয়দ মাহবুবুল হক আল কাদেরী সাহেব নূরে বাংলা মাদ্দাজিল্লুহুল আলী এবং বিশেষ বক্তা আল্লামা শওকত আলী কাদেরী মাদ্দাজিল্লুহুল আলী, জনাবে মাওলানা মোহাম্মদ সুলাইমান ফারুকী মাদ্দাজিল্লুহুল আলী, মাননীয় ভাইস চেয়ারম্যান চন্দনাইশ উপজেলা পরিষদ, প্রধান অতিথি জনাবে মোহাম্মদ মুসলিম মিয়া এবং বিশেষ অতিথি মুর্শিদুল আলম সহ স্টেজে উপস্থিত হযরাতে উলামায়ে আহলে সুন্নাত, অতিথিবৃন্দ, সামনে বসা শ্রদ্ধেয় মুরব্বিয়ানে কেরাম, সামিইনে এজাম, নওজোয়ান ভাইঅল, ছোড ছোড আদরর বাচ্চাঅল, পর্দার আড়ালে চতুর্পাশে ওয়াজ শ্রবণকারী পর্দানশীন মস্তুরাত মা বইনঅল, রাহিমানি ওয়া রাহিমাকুমুল্লাহু তাআলা ফিদ দারাইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বউত রাইত অইয়্যে, অনরার শুকরিয়া আদায় গরির। অনরা বড় আশেকে রসুল, আশেকে আহলে বাইতে রসুল, এহতল্লাই এতক্ষণ যাবৎ মগরিবর ফরইতি ওয়াজ উনতে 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 12:30টা বাইজ্যে। আঁই গুনাগারত্তে শরম লাগেদ্দে, উগ্গা লাম্বা মিক্কা উঁচা লইবাল্লাই। কারণ ইবা মাইত্তে মাইত্তে দের অইলে অনরা বিরক্ত অই যাইবান গই। তারফরও আঁই বাইট্টা গরি কইবাল্লাই চেষ্টা গইজ্যুম। অনরা এতক্ষণ যাবৎ যে মহব্বত দেখাইয়্যুন, ইয়ানর ফইল্যা শুকরিয়া আদায় গরি, একবার কন আলহামদুলিল্লাহ। আজিয়ার এই মাহফিল্লান যারার টাকা ফইসার বদান্যতায় 1 টিঁয়া অইতে লাখ টিঁয়া শরিক শামিল অইয়েরে এই মাহফিলর আয়োজন গইজ্যন, আল্লাহ অনরার টাকা ফইসার ভিতরে কোটি কোটি গুণ বরকত দান গরক, আমিন। আজিয়ার মাহফিল উভয় জগতত আল্লাহ আঁরা বেগ্গুনল্লাই নেজাতর উছিলা গরি দঅক। খাস গরি মওতর বিছানত আল্লাহর মাহবুবর নুরানি চেহারায়ে আনোয়ার চাই চাই কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরক, আমিন। এতক্ষণ বই লইয়ুন দে, ইয়ানর এক্কান ফজিলত হইয়ুম ফরিবো। তারফরে আঁই টাইন্যুম সাম্মর মিক্কে। এক্কানা গরি বই রইয়ুন, উগ্গা কথা আছে দে, রেজাল্ট ন দিলি, ফুরস্কার ন দিলি, আর এক্কানা বইবাল্লাই মনে হইতো ন। এক্কে দরুদ শরীফ ফরন, সালাতুন ইয়া। আঁর নূর নবী ফরমাদ্দে, ألا ومن مات على حب محمد وآل محمد। হনকিয়ে 70 বছর, 80 বছর, 90 বছর বয়স অইয়ে, শুধুমাত্র অন্তরর ভিতর হনো ফইসা খরচ নাই, রসুলরে ভালাবাইস্যে, নূর নবীর আওলাদরে ভালাবাইস্যে, তার মানে আহলে বাইত অলরে ভালাবাইস্যে, নবীর আওলাদরে ভালাবাইস্যে, নবীরে ভালাবাইস্যে। এ ভালাবাসতে বাসতে বাসতে এ বেচারা মরি গেইয়ে। ومن مات, মরি গেইয়ে। ভালাবাসান কলবত লইয়েরে মরি গেইয়ে। ইবার কি ফজিলত? يزف إلى الجنة كما تزف العروس إلى بيت زوجها। হয় যে মরণর ওয়ার অর্থ বেহেস্ত ফাইবেন। অনরা কি বেহেস্ত যাইলে বেহেস্ত ন? হবররে আল্লাহ বেহেস্ত গরে না ন গরে? হয় যে মরণর ওয়ার অর্থ হবরত দিলে বেহেস্ত ফাইবেন। তবে বেহেস্তত বউত জন যাইবো, কে থার্ড ক্লাস, কে সেকেন্ড ক্লাস, কে ফার্স্ট ক্লাস। তবে যারা রসুলর আওলাদরে ভালাবাসে, নবীরে ভালাবাসে, তারারে বেহেস্তত এত বেশি আনন্দমুখর অবস্থা রাখিবো দে, নতুন বিবি ঘরত আনিলি, নতুন জামাই এবং নতুন বিবিরে এক্কান নতুন হামরার মইধ্যে দিলে 12 ঘন্টার রাইত ইবা 12 মিনিটর ডইল্যা লাগে। এত আনন্দমুখর রাইত, এত ভালোবাসার রাইত দে, ইতারার রাইত গেইয়ে গই দে ইতারা হইত ন ফারে। হয় দে ঠিক অনরেও বেহেস্তত এড়িল্যা আনন্দর মইধ্যে রাখিবো, বড় গরি হঅ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! হযরত আল্লামা আবুল কালাম বয়ানী সাহেব! মারহাবা! খামাখাই নারা দিলে, গাউসিয়া পর্যন্ত দিয়ে আর সামন কেন সময় নষ্ট অই যাইবো দে। আচ্ছা, ইয়ো। فتح له في قبره بابان إلى الجنة। হয় দে অনরে হবরত শুয়াই দি আই ফেলাইলি, হবরত্তুন বলে দুইয়ান দরজা বেহেস্তর লয় গরি দিবো, বড় গরি হঅ সুবহানাল্লাহ। ডাইরেক্ট বেহেস্তর লয়, কবরর লয় সম্পর্ক গরি দিবো দে, এক্কান দরজা দি ন, দুইয়ান দরজা দি। তারপরে কি অইবো? হবর দি আই ফেলাইলি, আঁরা মনে গরি দে, ইবা এই ফারার উগ্গা সাধারণ মানুষ, ইবা এই হবর দি, আঁরাত্তে জানাজার দিন ফেট ফুইল্লো, হবর দি আই ফেলানোর পর আঁরাত্তে আর ফেট ন ফুরে, ফোয়াছাত্তে ফুরিলেও 4 দিনে চালিশা পর্যন্ত ফুরে, ইয়ার পরে ফুজি তো আর ন ফুরে, ঠিক নে? হবর উজবর ফুজি যাইবাল্লাই রাজি ন, ঠিক না হঅ? আল্লাহ হয় দে, ফুজি বাদ দে, আত্মীয় স্বজন বাদ দে, তুই কেনে আঁর নবীরে ভালাবাসছিলি, আঁর নবীর আওলাদরে ভালাবাসছিলি, আঁই তোর ডইল্যা উমি মানুষর কবর ইবারে মাজার বানাইয়ুম দে ফেরেশতা অলর লাই, বড় গরি হঅ সুবহানাল্লাহ। جعل الله قبره مزارا ملائكة رحمة। রহমতর ফেরেশতা অলে 24 ঘন্টা তোঁয়ার কবররে ঘিরিয়েরে জিয়ারতত থাকিবো, বড় গরি হঅ সুবহানাল্লাহ। ইয়ান নবীর ভালাবাসার, নবীর আওলাদর ভালাবাসার রেজাল্ট, ঠিক না বেঠিক? কিন্তু ইয়ান নোয়াজি অলর ভালাবাসা ন, নোয়াজ ওয়াবি অলে ফরে, ন ফরে? আঁরাত্তুন বেশ ফরে। আঁরাত্তে কি এত হোয়ালত দাগ অইয়ে না? ইতারার হোয়াল্লান চাই তো বাদে মাইনষে গরুর ডইল্যা দৌত খান্দা গরুর ডইল। দৌত খান্দা গরুর গা অড়িলে অইতো না ইতার হোয়ালত জেগা। এতাল্লাই নোয়াজির ফজিলত দেবেন, নোয়াজির ফজিলত ইয়ান ন। রসুলর আওলাদর ভালাবাসার ফজিলত অইয়ে দে বেহেস্তর আনন্দ, বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই আঁরাত্তে ফইসা খরচ আছে না? ও রসুলর আওলাদরে ভালাবাসিলে ফইসা খরচ আছে না? আজান দিবার সমত দুনু আল তুলিয়েরে উগ্গা চুম দিলি, ফইসা খরচ আছে না? কিন্তু অনরা হঅ, আঁরার ডইল্যা মৌলভী দাবি গরি, মাথাত টুপি দি, গালত দাড়ি রাখি, আবার এই চুমা লইয়েরে ঠেস মাইজ্জে দে এড়িল্যা বউত নাই? হে মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি তুলে চুমা খান, কুকুর ডাকার মতো চু চু করেন কেন? হইয়্যে না? বস, অউন জ্বলত যেত্তে আর কেরোসিন ন ঢালি। হইয়্যে না? আর উগ্গা বুড়ো হদ্দে, এই বেটারা, আঙ্গুল তুলিয়ে চুমো খান কেন বেটারা? হইয়্যে না? এতা ইন তো মুলই দাবি গরে। আঁরা চুমা খাইদ্দে ইয়ান কি আবেগত্তুন ন খাইতো? ইয়ান কোরআন হাদিসর দলিল আছে না নাই? আল্লার নবী হদ্দে, উম্মতরে, 2.5 বছর নমাজ ফইজ্জস, রোজা রাইক্কস, হজ গইজ্জস, জকাত দিয়স। কিন্তু হাডা ছিঁড়া গরিয়েরে রেজাল্ট যা অইয়্যে, ইন দিয়েরে বর ফার অইবার মতো ন অয়। ফার অইবার মতো। কিন্তু তুই আঁই নবীর উম্মত দে, আঁরে এত বেশি ভালাবাইস্যস দে, রিকশার উঅর বই রইয়স আজান উনর, চার দোয়ানত বই রইয়স আজান উনর, এডে আঁই নবীর নাম উন্নিস মাত্তর, আঙ্গুল তুলি যে তুই চুমা খাইয়স, ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। কিয়ামতর মাঠত আঁই নবীর লাই ওয়াজিব অইবো দে, এই চুমা খাইয়্যে ইবারে ফার গরাই দঅ। ফন্না ইন আঁরা ফরি দি না, ফন্না ইন ইতারা ন ফরে না? তো ফইল্লে ইন যদি বিরোধিতা গরে গেছা, তো তোঁয়ারা বিরোধিতার সহযোগিতা কেনে গরো? ইতারা মাইয়াফোয়া আনিয়েরে ঘরে ঘরে ঠালাই ফেলা হদ্দে। সালাতুন ইয়া। যাক, আজি এক্কো যান ন যায়। এহন আঁর আয়াত ফুজি দিবে ও যায়। হযরতে সৈয়দনা রসুল করিমর আওলাদ ইমাম হুসাইন, ইবার বিরুদ্ধে সমালোচনা গরেদ্দে আছে না নাই? আছে, আছে। ক্ষমতার দ্বন্দ্বে ইমাম হুসাইন কারবালার ময়দানে গিয়েছেন। আরো ডাঁর গরি ন হয় না, নাউজুবিল্লাহ। এইল্লা হইয়েদে আছে। আছে। আবার এজিদরে মহব্বত গরেদ্দেও আছে। আছে। হযরত, নাউজুবিল্লাহ, হযরত ইয়াজিদ রহমতুল্লাহ আলাইহি, উনি 100 রাকাত নামাজ পড়তেন। নাউজুবিল্লাহ। উনি আমিরুল মুমিনিন ছিলেন। নাউজুবিল্লাহ। উনি কোরআন হাদিসের ডিপু ছিলেন। নাউজুবিল্লাহ। হইয়্যে না? হইয়্যে। গালি এন ভাবে ফাইট্টিল দে বাজি ফলে। অরে, অরে, রক্ত ফরেদ্দে না আগর লই। তো সুন্নির ফলে লেখেদ্দে ওডা সর্বদার ফজইল্যে। সর্বদার ফজইল্যে, তোর গালি এন ফলে ন ফাড়ে। আল্লার ফেরেস্তা অলে ফাড়ি দিয়ে দে, এজিদর তারিফ গইজ্জস দে। সর্বদার ফজইল্যার গাল ফাড়ি রক্ত ফইজ্জে তো। দেইক্কো না? দেখো, আজকাল ফেসবুকর জমানা। খোদায় বেগ্গিন দেখার, খোদায় বেগ্গিন দেখার। হতা খেয়াল গরো। ইমাম হুসাইন কারবালার মাঠত যদি যুদ্ধ গরিবাল্লাই যাইতো, ক্ষমতার দ্বন্দ্বে যাইতো, তইলে এজিদে 22,000 সৈন্য যদি কায়েম গরিত ফাইজ্জে দে অয়, গভর্নরে মদিনা, মদিনা শরীফর গভর্নর রসুলর আওলাদ, ইবা চাইলে 40,000 সৈন্য নি ন ফাইত্তো না? তো ইবা সৈন্য ন নিয়েরে 6 মাসর দুধর বাচ্চা আলী আসগররে লই গেল, 1.5 বছরর সকিনারে লই গেল, চন্দ্র সূর্য ন দেখে দে বিবি শেহরবানুরে লই গেল, বিবি রুবাবরে লই গেল, বিবি উম্মুল আইলারে লই গেল, নিজর ছোড বইন সৈয়দা জয়নব বিনতে ফাতেমারে লই গেল। হায়রে, উগ্গা আতাইমা আছিল, মৌলা আলী শেষে শাদি গইজ্জিল দে। আতাইমা ইবার ঘরত দুয়া ফোয়া আছিল, মরদ ফোয়া। উগ্গা নাম আব্বাস, উগ্গা নাম হানিফ। এইউন সহ, আতাইমা সহ, নুরুন নবীর আওলাদর উয়ারে কুফাত গেইল দে, বড় গরি হঅ, সুবহানাল্লাহ। ইউন যুদ্ধ গরিবাল্লাই যাইলে আওলাদ অল নিতো না? তে এ হতা ন যে ব্রেনে ন আইয়ে, তো তোরা যে এন গরিয়েরে রসুলর আওলাদে ক্ষমতার লড়াই গইত্তো গেইয়্যে দে, ইন তোরা ইচ্ছে গরি যে বদনামি গরর, আল্লার তরফত্তুন শাস্তি অইবো। অইবো না ন অইবো? এই যদি গুছাইয়েরে হইতাম যাই, এক সপ্তায় আঁই কারবালা ফুরাইত ফাইত্তাম ন। তারফরেও আঁর খেয়াল অইয়্যে দে, ইমাম হুসাইনরে শাহাদতর ফরেও এজিদি অলে হড়িল্লা গরি গরি বেইজ্জত গইজ্জিল, এত্তুন কিছু চিত্র তুলি দিতাম চাই। যেদিন না 10 তারিখ, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু জুমার আজানর টাইম ঘোড়ার ফিডের উত্তুন ঠাস গরি ফরি গিয়ে, শরীর জালি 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 গরি ফেলাইয়ে দে, এত বেশি তীর নেজা বল্লম মাইজ্জে দে, শরীর জালি জালি গরি ফেলাইয়ে, রক্ত বিয়াগ্গিন জমিনত ফরি গিয়ে, আর বল্লাই দিয়ে, ইন্দি আজান চলের, ইন্দি জুলজুল ঘোড়ার ফিডের উত্তুন সৈয়দনা হুসাইন আলাইহিস সালাম ঠাস গরি ফরি গিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ঘোড়া মারি ইমাম মুনিব কেনে ফেলাই দিলাম এন হই, মাথা অইতে পা মোবারক ফইজ্জন্ত আগাগোড়া চুমা খাদ্দে, ঘোড়া আগাগোড়া চুমা খাদ্দে। হনো মতে মুনিবরে আর ফিডিত তুলি ন ফারে। আস্তে গরি ঘোড়া দি দৌড় মাইয়াফোয়ালর হাছে। মাইয়াফোয়ালর হাছে গেইয়র, ঘোড়ার ফিডের উঅর যাত্তে হুসাইনরে ন দেখে, তহন মাইয়াফোয়ালরে ঘোড়ারে বেড়াই ধরিয়েরে গুজরি কাঁদি উইট্টে দে, "অ ঘোড়া, তোর ফিডের উঅর আঁর ভাইয়রে দিলাম দে, হডে রাখি আইস্যস হ, অ ঘোড়া, আঁর হুজুররে দিলাম দে, তুই হডে রাখি আইস্যস হ।" এইভাবে মাইয়াফোয়ালে তো কাঁদের কাঁদের, 1.5 বছরর সকিনা ফিছেদি যাইয়েরে ঘোড়ার ঠেং দুনুয়ান বেড়াই ধরি কাঁদের দে, "অ ঘোড়া, তোরে মানা গইজ্জিলাম আঁর কইলজার টুরা বাফরে ন নিবার লাই, তুই এহন হডে রাখি আইস্যস হ।" বড় গরি হ, সুবহানাল্লাহ। মাইয়াফোয়ালর কান্না সইজ্য গরি ন ফারি ঘোড়া আস্তে গরি তারাত্তুন আলাগ অই দিল দে দৌড়, এই দৌড়ত বলে এজিদি সৈন্যর ভিতরে গলই, জোড় ঠেঙ্গে লাইত্তেতে, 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 লাইত্তেতে 30 জনর মতো এজিদি সৈন্যরে ঘোড়ায় বলে জাহান্নামর ফানি খাবাই ফেলি। সুবহানাল্লাহ। বিলাখের তারা এত বেশি তীর মাইজ্জে দে, এত বেশি তীর মাইজ্জে দে ঘোড়ারে জালি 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 গরি ফেলি, ঘোড়া আর সইজ্য গরি ন ফাত্তে ইমাম হুসাইনর কদমত বলে মুখখান বাজাই দি উগ্গো চিক্কার মাইজ্জে দে, এক্কো চিক্কারে ঘোড়া শহীদ অই গিয়ে গই। ইন্না লিল্লাহি। ইমাম হুসাইন, সৈয়দনা ইমাম হুসাইন বল ফরি গিয়ে, চোখ একবার খোলে, একবার মেলে। এদ্দুর তাতিক্কে এজিদি সৈন্য যেত্তে চারোদি গোল গরি আই গিয়ে, তই হুজুরে হদ্দে, 22,000 এজিদি অল, তোরা কি বেক্কুন জাহান্নামি না? একজন অইলেও যদি জন্নতত যাইতে মনে হয়, আঁই হুসাইনরে এক্কিনি সাহায্য গর। বড় গরি হ, সুবহানাল্লাহ। আতিক্কে দৌড় দিয়ে দে সৈয়দনা হুর বিন রেফাই। আই মাত্তর বলে হুজুরর কদমত চুমা খাই, ডঁর ডঁর গরি কলমা ফরে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হুজুর, হুজুর, আঁই হুর বিন রেফাই। হুজুর, আঁই দেখিদ্দি অনর জোবানে বেহেস্ত বিক্রি গইত্তে লাইগ্গুন। হুজুর, আঁই 22,000 এজিদিত্তুন খুঁই আইস্যি দে। এবার আঁরে দোয়া গরন, আঁই অনর পক্ষে মোকাবেলা গরির হইয়েরে ডানে বামে, ডানে বামে বলাইতে, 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 বলাইতে সৈয়দনা হুর বিন রুফাই বরাবর 30 জনরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শহীদে কারবালা, মাসুমে কারবালা। এবার আর নাই। সাদি একবারে এক ব্যক্তি আইয়েরে হুজুরর সিনার উঅর ভাগ গরি বই। বইস্যে মাত্র হুজুর চোখ ফাগাইয়েরে হদ্দে, তুই হল্লে, তুই কি শিমর বিন জিল জাওশান না? তুই জাওশানর বেটা শিমর না? হদ্দে, জি হুজুর, আঁই জাওশানর বেটা শিমর। কিন্তু ইতে মনে মনে হদ্দে, আল্লাহ, 22,000 সৈন্য এজিদত্তে, এর ভিতরে আঁর নাম শিমর, আঁর বাফর নাম জৌশন। অত অত কেন ইমাম হোসাইনে হইত ফাইল্লু? অবুক, ইবা তো কেন সাধারণ ব্যক্তি নয় ফাল্লার। ইবার ভিতরে অনেক এলমে গায়েব আছে। সুবহানাল্লাহ। ইতে মনে মনে স্বীকৃতি দিয়ে, কিন্তু উদ্দি বেয়াদবি ন ছাড়ের, মনে মনে স্বীকৃতি দিয়ে। আতিক্কে হদে তুই ইন্দি কিল্লাই বইস্যস দে? হদে হুজুর, উবাইদুল্লাহ বিন জিয়াদ, আমর বিন সাদ, ইতারা বড় আওয়াজে ডিক্লারেশন দিয়ে দে, যদি আজিয়া অনর সের মোবারক হাডিয়েরে লই ফেলাইত ফারি, তইলে সূর্য অস্ত যাবার আগে আগে আঁরে কুফার গভর্নরি দি ফেলাইবো। এতাল্লাই বসছি দি। হদে আজিয়া কি বার? হদে হুজুর, আজিয়া শুক্রবার। আজান অইয়ে না? হদে অইয়ে। তা আঁর নানার উম্মত অলে কি গরের? হদে হুজুর, কেয়াই নামাজ ফরের, কেয়াই খুতবা ফরের, কেয়াই মিলাদ কিয়াম গরের। তই তুই জানস দে, ফজরলত আঁর আওলাদ অল যারা শহীদ অইয়ে, ইতারার উঅর জুমা ফরজ ন অয়, জোহর ফরজ ন অয়। তা আঁই যেত্তে বাঁচি আছি, আজান অই গেইয়ে, ওয়াক্ত ফরজ অই গেইয়ে, তইলে আঁর উঅর তো জুমার নামাজও